বরুণ, ও বরুণ, কানো যে গেল সুগরা গুতা, কিতা কইতাম, ফুটতাম পারিয়ার না কুনু জিনিস। সুগরা গুতা যেন কিতা যেন অইল। কুনগে মনো কয় তাবিজ কবজ করলো উঠলো নি, এক সেকেন্ড বাড়িত থাকে না। গাছর তলে তালে এড়ায় বেড়ায় থাকে। আমার একমাত্র ফুয়া গুতার কিতা অইল রে? যে এবার যাই যাই, কানো বিয়ানে গেল, ভাত উত কুন্তা খাইল না, পাইলে আনমু গুতারে, ভাত উত খাইব তুরা তুরা। নিজর তনু তো নাই ধরি লাইছে, কত তারে খুঁজাইতায়। কিতা আল্লায় আমারে মনো কয় পরাজিত ফালাইল নি গুতারে পাইয়া। কানো যে গেল, কানো গিয়া এখন তুকাইতাম বা, দেখো চান, কানো যাইতাম। নিজরও কত বিলাটার বাদে জানো দরা দরাত করে। কুনবায়দি গিয়া তুকাইতাম যে। দেখি এগু ডাক দিয়া দেখি চাইন কুনবায়দি। কানো রে বরুল? ও বরুল। বরুল রে। বাবা বরুল কানো রে? নাই মনো কয়। নাই, ইগু কানো যে গেছে, ইগুরে তো তুকানি লাগবো। তুকানি লাগবো। দে, ও হবায়দি যাইছাইন, ও হবায়দি হনো বুয়াত থাকে। ও হনো যাইছাইন। গাছর তলে মনো কয় বুয়াত গিয়ে। তোমার দরবারে সব পাগলের খেলা, হরেক রকম পাগল দিয়া মিলাইছে মেলা। ও বরুল, বাবা, হরেক রকম পাগল দিয়া মিলাইছে মেলা। বাবা রে। বাবা তোমার দরবারে সব ছাগলের খেলা। ও, করগু তুমি? ইয়াল্লা, ইয়াল্লা, কিতা কইল রে? আমার ভাই আমারে চিনল না নি? না, না, তুমি আমার বাপ না, তুমি আমার ফুয়া রে। না। আইও বাবা। তুমি করগু আমার টানে। তা কি কুন্তা খাইছে না আমার ফুয়া গুতায়? আমার ফুয়া গুতায় কুন্তা খাইছে না, চলো রে বাবা। চলো। ইয়াল্লা, ইয়াল্লা, গেল গি রে, গেল গি রে, গেল। গেল গি রে, ইগুর মনো কয় মাথা ধরি লাইছে। ইগুরে কিগে তাবিজ কবজ করি লাইছে। আমার এগু মাত্র ফুয়া। ইয়াল্লা, ইয়াল্লা। কুত্তা তো দৌড় দি গেল গিয়া। ইগুরে তো এখন আর পাইতাম নায়। তে আর এখন যাই গিয়া আরকবার, আরকবার আইমু আইয়া দেখমু চাই। আমার মনো কয় ইগু কিতা অইল। কিতা অইল যে। আমি যাইতাম বাবার দরবারে, বাবায় নে নাই আমারে। যাইতাম বাবার দরবারে, বাবায় নে নাই আমারে। কিন্তু আমি কি করিব রে? হায় হায়, বাবার দরবারে যাইতাম আমি কান্দিরে। এই বাবারই দরবারে যাইতাম আমি কান্দিরে। বাবায় কেন নে নাই আমারে? ওই বাবায় কেন নে নাই আমারে? ওই, ও। কিতা অইছে? করগু তুমি, চিনলাম না তোমারে বা। কি? আমি তোর হবাই চাচার ঘরো ভাই। আমার গানে ডিস্টার্ব দিলে, কত মজা গান লাগাইছিলাম। তোর কিতা মাথাত মনো কয় ধরছে না কিতা? রে বাবা। হ্যাঁ? তোর মাথা থুরা ধরি লইছে। কে কইছে? ওই আমি কইয়া, তুই না বইয়া গান দিস। আমার বাবায় ডাইকাছে, সব গেছে। যাইতাম আমি বাবার দরবারে। আমার বাবায় ডাইকাছে, যাইতাম আমি বাবার দরবারে। নে নাই আমারে। বাবার লাগি নাই, সব গেছে। মনসুর আলী চাচার ফুয়া গেছে। তোর বাপর লাগাল পাইয়া, অনো বাবা এখন আইছে, অনো লইয়া যাইবার ব্যবস্থা আমি করি যাই গিয়া। আমি যাইতাম কি করে? বাবার দরবারেতে আমি যাইতাম কি করে? এখন আমি মরে যাব, এখন আমি মরে যাব, বাবাকে না পাইলে রে, যাইতাম আমি বাবার ও বরুল, বরুল রে, ও বরুল, বরুল রে, ও বরুল, বরুল রে, বরুল রে। কিতা কইতাম, ইগে তো হুনেও না, কুন্তা না। আইজ এগু দিতাম খেদা দিছইন, কামর ডরে মনো কয় ইতা করে না, কিতার লাগি জানি আর না। ও বরুল, বরুল রে, বরুল রে, বরুল রে, ও বরুল রে। তো দিছি আইজকু খেদা, আইজকু নানি খেদা দিছি। মনো কয় যদি কামর ডরে করে, তে মনো কয় বালা অই যাইব। কামর ডরে করে বালা অই যাইব। আর যদি কুনুগে তাবিজ কবজ করিলায়, আমার এক ফুয়া গুতা আর নাই, তে তো কুনু বাবার দ্বারো যাবা লাগবো। কুনু বাবার দ্বারো যাবাও লাগবো। আমার এক ফুয়া আর নাই। আমার ও গুতার সম্পদ আমার। আর নাই রে আমার। এম তো আইলে বুধবাইমু বিয়ালে। ইয়া আল্লাহ, ইনো তো দেখি মনসুর আলী চাচা। ও চাচা, চাচা, ও চাচা, চাচা। কিতা রে বা? কিতা কররায়? কিতা অত চিন্তা? কি বুঝানি রে? ও চাচা, কিতা কররায়? বালা আছো নি? ইয়া আল্লাহ, কুন বালা আইছো দিনো? বাক্কা আগে আইয়া তুমারে তিন চাইর ডাক দিলাম, কিতা অত চিন্তিত অইয়া বইছো? ইয়া আল্লাহ রে বাবা, আমার যেন বড়ু যে। হ্যাঁ, হ্যাঁ। ইগুর কয়টা দিন থাকি রে বাবা, আমার তো একমাত্র ফুয়া। অয়। আর তো নাই, ও এক সম্বল আমার, আর নাই রে বাবা। ও গুরু কয়দিন থাকি কিতা? বিয়ানে খানির লগ নাই, কুনটার লগ নাই, যাইতো কিতা কিতি খালি। ও, ইগুর কইতে ইরাই দইছে। গতদিন আমি অনো দেখছি, ফুরকির ঘাটো বইয়া খালি গান গার, আমি ডাকিলাম, আমারে কয়, "তুমি করগু?" আমি কইলাম, "কি ও, ওখান রে বাবা, ও ওখান মানুষ দেখছি, কিতা মনে কয়, কি কবজ তাবিজ করলইন না কিতা, আমারে তো চিনছে না।" মানুষ ইগু বেঘরে গিয়া আটছে, চাচা, বিয়ে করো। বাবা, ও হুন, ও হুন রে বাবা, হুন। কিতা জানোস নি? তার মায় কইলা, ইগু খানো গেল। বিয়ানে কুনটা খাইছে না, নিজে ও তনু তো নাই তো নিজর বালা নাই। কতখান আটার বাদে সাজো মারে। অয়, মানুষ তো বয়সও বাক্কা অই গেছে। ও গিয়া দেখছি, ও গাছর তলে। দেখার বাদে কইলাম, "ও বদরুল, বদরুল দে, জবাব দে না, তার খালি কিতা কিতি কয়।" খালি গান গায়, আমিও তো এদিন ডাকিছিলাম। আমারে চিনছে না। মদতা বাপ নানি, বাবা নানি আমি। আমারেও চিনছে না। ও বাদে কইলাম, কুনটা তো খাইছে না বিয়ান থাকি। কইলাম, "বাবা রে, আইও বাড়িত।" ও মায়া দাদি ডাক দিলাম, আইলো না। না, মানুষ ইগু আউট অই গেছে। কত বিল বাদে দেখছি কিতা। ও ঘরর, মানে ঘরর বাদে উঠানোর কান্দা থাইয়া বওয়ার। কইলাম, আমার মনে মনে কইলাম, আর অখান তার মার লগে বুঝলাম। কইলাম, বুঝিয়া কইলাম, কিতা জানোস নি? কইলাম, একবার খেদাই কু যা দেখতাম, ইগে মনে ফক্কর করে নি না, তার রিয়েলি করে। কাম আছে না, অয়, দাদি? কামর ডরে মনে কয়, ওটা করে। পিঠি গুড়ি তো করে। খেদা দিয়াও দেখলাম রে বাবা, হউ না। এখন কিতা জানোস নি বাবা রে, হুন। ইগুরে মনে কয় কি গে তাবিজ কবজ করিলাই। ইটা ওলা করছে, আমি বুঝবাইছি এদিন আমার চাচার ঘরর বাইরে হে, আমারেও চিনছে না তো। ও, ওটার লাগি, ওলা চিন্তিত রে বাবা, আমার তো একমাত্র এক কাম অইছে, হুনো না, ইটা মাত বাদ দেও, ওগুরে আগ থাকতে তুমি বালা করার ব্যবস্থা করো। আমার টাইন অনো বাবা একজন আছইন, সে লইয়া যাই গিয়া, তো ওলা বালা তাবিজ কবজ দেইন টাইন, আর অনো গিয়া দেখি হয়তো আল্লাহর হুকুম কমি যাইতে পারে। তে কিতা করতে যাই, টাইন লইয়া? এখন গেলে পাইমুনি। পাইবা তো, হে কানো গেছে? আমার বদুল নাই রে, ও তুই এক কাম কর, বাবা রে, ও তুই তোরা ও বাই the যা, ও বাই the যা। ও আচ্ছা, বদুল কুতারে পাইলে না নি, কুনটা মাতি, না, না মাতিয়া দেফত মারি ধরি। আচ্ছা, আর না অইবো। ধরি আনমু। আমি যদি পাই, হ্যাঁ। আমার তো ধন তো নাই, বালা নাই। না, তোমার তো এলকো সময় তোরে ডাক দিমু, তোরে ডাক দিমু, ফট্টাত দি আই, ফট্টাত দি আই। আচ্ছা, অইবো। আমি ও বাই the আচ্ছা, আমি যাই আর। আমিও বাই যাই। আমিও যাই, ও বাই দিয়া। যদি পাই।